মাংসর, কুন সময় মাংস তরকারি দিলাইবো খেয়ে। কিতা বে বান্দে, আটতে পারস না নি? আটতাম কিলান? সকালে যে লাত মারছো, আটা যায় না। কিতা বা মতই ভাই? আর কইস না রে ভাই। কই যাইতায়? যাইতাম, বস্তির মালিকরে গিয়া লই আইতাম। এই মন্তাজ গুলায় মারতে মারতে আত লম্বা অই গেছে। কারে মারছে এখন বেটা? আমার বাপরে মাথাত মারি মারি মাথা ফাটাই দিছে রে ভাই। ইন্না লিল্লাহ, ডাকাতি করি ফালাইছে। তুমার বাপরে কিতার লাগি, কুন কারণে মারলা? আরে বাথরুমো যাওয়া লইয়া। এই বাথরুমো কিতা অইছে? মন্তাজ বেটায় মনে অয় পানি ভইরা রাখছিল রে ভাই, বদনা, বুঝছত নি? অউ বদনা লইয়া আমার বাপ গেছলা গি বাথরুমো। যাইতা আছলা, আর আখতা এনো তর্ক বিতর্ক লাগিয়া আমার বাপরে ছেলিদি বাড়ি মারিছে বেটায়। কত বড় সাহস চিন্তা করে নি তুই? দেখরা নি বেটার হালত, বেটা তো মারিয়া আত লাম্বা অই গেছে কয়। ইয়াল্লা, ইয়াল্লা, বেটা ইগু যে খাটাস, বেটার লগে মাতিয়া পারা যায় না, বুঝছো নি? বেটি ইগু বাদ, আর ফুয়া ইগু আরো বড় বিয়াদ্দব হুনো। কটাই মিয়ার গেছে নানি বিচার লইয়া পারতায় নায়, বুঝছো নি? থানাত যাও, থানাত যাও, থানাত গিয়া মামলা দেও, যাও। থানাত তোর বাপ বন্য নি? থানাত গিয়া মামলা অইতো। তোর বাপর বুড়ি ফেমাইস না, ফেমাইস না, ফেমাইস না, ফেমাইস না। 100 দিন উঠিয়া কইছি, কুনু মানুষে যদি মাতো কথাত লাগইন, তুই মাততি না, তুই কেনে মাতলি? তোরে কইছি মাতলি? তুই কেনে ইখানো মাতলি? তুই মাতলে কেনে? আমি আর এ মাতলে, তুই মাতলে কেনে? তুই তাওয়াজার হুড়ি, তুই তাওয়াজার হুড়ি। মুখ বার কর, মুখ বার কর। ইয়া আল্লাহ, না বুঝা গুসা করিস না রে ভাই। হুন, আমার ঘরো সময় চা পানি খাইতাম, দুধ চিনি নাই, বইনে চা আইনা দে আমারে, আমি খাই, বুঝছস? সিগারেট নাই, মাথা গরম, বইনে আইনা সিগারেট দে খাই, বুঝছস নি? কুনু সময় সময় টাইম যায় না আমার, গপসপ করে আমার লগে বইয়া। ইয়াল্লা রে সোনা, মতই ভাইর মুখে চাইয়া নানি আমার যে দুখ লাগে, ছি, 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 অত সুন্দর বেটারে বেটি কিলান ফালাইয়া থইয়া গেল হি, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আরে ভাই মনাই, এক লক্ষ্মী বউ ভাই, কত সুন্দর চেহারা। আরে, কুবা এগু আমার কপালো আইয়া জুটছে, বুঝছো? তুমার লাখান নুন গো বইন এগু বউ পাইতাম। মাথাত তুলিয়া রাখলে, মাথাত তুলিয়া। তুই পাইয়া তো না নাই রে, পস্তাইবে পরে। অইছে হুন, যাইতে না কটাই মিয়ার আনা। ওই, ওই, ওই। যা গি বেটারে গিয়া লইয়া আইও যা। আই তো বইন, আই, আই, দোয়া করো ভাই, দোয়া করো। দোয়া আছে ভাই, দোয়া আছে। তুকাইও আমার লাখান বউ পাইবা। ও, তুমার লাখান বউ। তুমি যাও গি তার ঘরো, তুমি আমার সংসার করার দরকার নাই, করা ঘর বুড়ি। আমার আমি তো কইছি, রাইত তো 10টা। এ বনো বা, আল্লাহ, এ বনো বা। বরাবর বুড়ি। কথার লাগি তো আমি উঠিয়া কই, রাইত ঘুমাইতে সময় সিগারেটর প্যাকেটো থাকে সিগারেট 10টা। ঘুম থাকি উঠিয়া থাকি গাইবি যায় কি তিনটা। তিনটা দিলা তো মতইরে তাই। এর মাঝে দুধ চিনি তো আয় বরকত নাই, তাই তো অগুরে দিলায়। বান্ধি অনো উবা, অনো উবা কই। কেগু গো তুমি? কেগু? খালি মিস কল মারো। ও, রুলি নি। ই নাম্বার তোর জামাইর নি? আচ্ছা, ও রুলি, তুই আস না কেনে? বাক্কা কতদিনর মাঝে তোরে দেখছি না। তুই যুদি আস না নি, তোর লগে আমার ভালোবাসার আদান প্রদান অইবো নে। এ, চাচা নায় নি? ওই, ছি, ছি, ছি। ই চাচার কারণে তো দেখা যায় রাস্তাঘাটে, গাঁও গ্রামে আটা যাইতো নায়। চাচি মরছইন, আর বেটা একবারে বেবলাশ অই গেছইন। ও রুলি গো, কিতা? হ্যাঁ? চুমা দিতাম, দিতা? হ্যাঁ? পাইছো নি? রুলি? রুলি বলতে মইজুর লগে তাইন প্রেম করে না কিতা? কিতা কইলে? তুমার বাড়িত যাইতাম না গো বইন, তুমার বাড়িত আওয়ার বাদে নানি তুমার জামাইয়ে যে বেইজ্জত করছে আমারে। শফিকুল ভাই, হ্যাঁ? পাইছি বড় ভালা অইছে রে বা। আমার বাপরে মাথা ফাটাই দিছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার মই মরছইন নি? আচ্ছা, আইমু জানাজাত, আইমু জানাজাত। শফিকুল রে। চাচা, কিতা অইছে? মই যে মারা গেছইন, জানাজাত যাইতে অইবো। কিতারে কথাই না বলতো মতন। কুনু খবর নেই। হুনলায় নি বেটার মাত? অত সময় বেটা প্রেম করলো, আর অখন জিতা মানুষ মারিলিছে। কিতা বেটা, কই গেলে? না, না, ওই জানাজা কুন সময়? এ? না, জানাজা কুন সময় জানলাম না তো। আচ্ছা, বাদে জানমু নে। কিতা লাগি আইছস তুই? চাচার গো, কিতা কইতাম, আমার বাপ শেষ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বেটা, ও তার গেছ থাকি জানলাম জানাজা কুন সময়। ও বেটা, তুমার বাপ মরলা কিলা? চাচা রে বা, চাচা, আমার বাপ মরছইন না বা। আমার বাপর ডাব ফাটাইলিছে মন্তাজ বুড়ায়। এ কিতা কস? তোর বাপর ডাবও কিতা আলাদা আছে নি? হায় রে হায়, একবার জন্ডিস অইছিল আমার, ডাক্তারে কইছিল ডাব খাইও। আচ্ছা, গাঁও তুকাইছি একটা ডাব নাই, কিন্তু তোর বাপর যে আলাদা একটা ডাব আছে, অউ মুহূর্তে কটাই মিয়ায় জানলা। শুনো বা চাচা, তুমি আর খিজালতি মারিও না। ও বা মতই ভাই, কিতা ঘটনা বিস্তারিত কও চাই। ও বা ভাই, অউ লইয়া আমার বাপরে তিনবার মারছইন, এখন বাড়ি মারি মাথা ফাটাইলিছইন। কে মারছে? মন্তাজ আলী নি? আচ্ছা, কিতা লাগি মাইর অইলো আর কিতা লাগি বাড়ি মারলো, অখান তো আমারে একটু কইতে পারবে নি ভাঙ্গিয়া? আর কিতা লইয়া রে বাঁচলা, লেফটিনো যাওয়া লইয়া, বদনা লইয়া টানাটানি। যাও রে, শুয়রর জাত অকল, আগামুতা লইয়া মাইর করি মররায়। এই, এখন যুদি মামলা অয়, ওসিয়ে যে সময় মামলা লেখবো, কিতা কইতায়? অউ গুমুত লইয়া মামলা করতায়। ও বা চাচা, হ্যাঁ? অতার লাগিও কইছিলাম রে বা, ইতা তুমি পারতায় নায়। আমার আতো দায়িত্ব গছাই দেও, দেখবা আমি কিলা সামলাই। হায় রে হায়, হুনো আমার কথা। ইতা প্রেশার লইতে পারতায় না। পারবা রে বাচ্চা, পারবা। তাইনর গেছে দায়িত্ব দেও, দেখবা সব ঠিক অইযিবা। অয় নি, কারবারি করো, কারবারি। আমার জোয়ান ভাতিজারে চাইরায় বুড়া বানাইতায়। এরে হুনো, তুমারে গত মাসো 1000 টেকা ছাড় দিছলাম না নি? আগামী মাস থাকি পুরা 5000 করি দিবায়, ছাড় নাই, হারামজাদার ফুয়া। অউ নি রে বা চাচা, দুনিয়ার বিচার আর তুমার বিচার। ও ভাই, বুঝছি চাচা আমার লগে যাইতা না, তুমি আমার বিচারটা কইরা দেও। দেখি কিতা সমাধান অইছে। চাচা, তুমি যাই, দেখি কিতা অইছে ইনো। বুঝলাম তো। এদিকে আমারে নেই না। কিন্তু দেখি আর কলোনি আমার ভাতিজার কিছু সমঝাই দেন না। না, না, আমার যাইতে অইবো।